చూస్తున్నది సింప్లీ విత్ స్పందు. అంటే ఇంగ్లీష్ రాని వాళ్ళు కూడా ఉంటారు కదా, వాళ్ళ కోసం అన్నమాట. హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ స్పందన. వెల్కమ్ బ్యాక్ టు మై ఛానల్ సింప్లీ విత్ స్పందు. సారీ, నైట్ 10 అయిందని మర్చిపోయి గట్టిగా అరిచేస్తున్నాను నేను. యాక్చువల్లీ ఎంత గట్టిగా రావాలన్నా ఇప్పుడు నాకు ఎనర్జీ కూడా లేదు, ఎందుకంటే టైం 10 అవుతుంది. నేను 9 o'clock చేయాల్సిన సింపుల్ పనులు కాస్త ఇంతై కూర్చున్నాయి. అవి ఏంటంటే చూపిస్తాను ఉండండి, ఓ లుక్ వేయండి ఇలాగా. సో ఇదన్నమాట సంగతి, కనిపిస్తుందా మీకు? ఇంత గలీజ్గా అయిపోయిందన్నమాట కిచెన్. ఈ కిచెన్ క్లీనింగ్ అంతా నేను సండే చేసుకునేదాన్ని హ్యాపీగా, వీక్ మధ్యలో చేసేలాగా పెట్టారనమాట మా వాళ్ళందరూ. అస్సలు ఇంత లేట్ అవ్వడానికి కారణం ఏంటో మీకు తెలియాలి, చూపిస్తూ ఉండండి. చూసారా, ఇది పరిస్థితి. అర్థం కాలేదు కదా? ఇది మా బెడ్రూమ్. ఇక్కడ ఒక ప్లగ్ ఉంది చూసారా, దీని నుంచి కనెక్ట్ చేసుకున్నారు మా వారు ఛార్జింగ్. ఇక్కడ పెట్టారు. ఇటు పక్క మా తమ్ముడు, ఇటు పక్క మా ఆయన, ఇద్దరు బిజీగా ఉండి ఇప్పుడు డిన్నర్ చేశారనమాట. ఆ డిన్నర్ ఏదో ఏ అన్నమో పప్పు అయితే వాళ్ళే పెట్టుకుని తినేవాళ్ళు, కానీ ప్రతిరోజు ఏ పెసరట్టు వేయడమో లేకపోతే ఏ రొట్టె చేయడమో కాబట్టి ఇంత నిదానంగా అయిపోయిందనమాట. సో ఈ కష్టాలన్నీ ఎందుకు కానీ, ఇవాళ నా రొటీన్ కిచెన్ క్లీనింగ్, ఒక్క చుక్క నీళ్ళు కూడా కింద పడకుండా ఎలా చేస్తానో నీట్గా, చాలా తొందరగా, సింపుల్గా అది మీకు చూపిస్తాను. దాంతోపాటు నా కష్టాలు కబుర్లు చాలా ఉన్నాయి, ఓపిక చేసుకుని విందురు కానీ. నా కిచెన్ ఎలా ఉన్నా గ్యాస్ స్టవ్ మాత్రం ఇంత గలీజ్గా నేను ఎప్పుడూ పెట్టుకోలేదండి. ఏదో కాస్త అన్నం వడ్డించుకోండి అని చెప్పినందుకు ఇంత అర్థంతం చేశారు చూసారా. దీనిపైన ఆయిల్ మరకలు కూడా ఉన్నాయి, మీకు కనిపిస్తున్నాయో లేదో నాకు తెలియట్లేదు, కానీ మొత్తానికైతే ఫస్ట్ చేత్తో క్లీన్ చేస్తున్నాను. ఇవాళ ఈ కిచెన్ క్లీనింగ్తో పాటు కొన్ని కబుర్లు కూడా మీతో షేర్ చేద్దాం అనుకుంటున్నాను. ఏం చేయమంటారు, నా కష్టాలు ఎవరికి చెప్పుకోవాలో అర్థం కాక మీకు చెప్పేస్తున్నాను అనమాట. సో ఇలా క్లీన్ చేసిన తర్వాత ఫస్ట్ చిన్న తడిబట్ట నా దగ్గర ఉందన్నమాట. సో ఈ తడిబట్టతో ముందు నీట్గా తుడిచేస్తున్నాను అనమాట, ఆయిల్ మరకలు పోయేలాగా. నాకు యాక్చువల్లీ ఈ గ్యాస్ స్టవ్ కింద ఏంటంటే రైస్ బ్యాగ్స్ ఉన్నాయి. మనం వాటర్ పోసి ఏదో అంట్లు తోమినట్టు తోమేస్తే ఏమవుతుందంటే కింద రైస్ బ్యాగ్స్ అనేవి తడిచిపోతున్నాయి. కాబట్టి ఒక్క చుక్క నీళ్ళు కూడా పోయకుండా, కింద పడకుండా నీట్గా క్లీన్ చేస్తానమాట. మళ్ళీ ఆ నీళ్ళు కింద పడితే మళ్ళీ అవి తుడుచుకోవాలి, మళ్ళీ వేరేవి. అబ్బబ్బబ్బబ్బా, మామూలు సంత ఉండదు కిచెన్ క్లీన్. ఈ గ్యాస్ స్టవ్ క్లీన్ చేయడం ఏమో కానీ ఇంకా మొత్తం కిచెన్ మొత్తం క్లీన్ చేసిన ఫీలింగ్ వచ్చేస్తుంది నాకు అలా వాటర్ పోస్తే. కాబట్టి నేను ఈ కిచెన్ ఫస్ట్ బర్నర్స్ క్లీన్ చేద్దాం అనుకుంటున్నాను. ఈ మధ్యకాలంలో హార్పిక్తో బర్నర్ నీట్గా క్లీన్ అవుతున్నాయని విన్నాను. కాబట్టి ఇవాళ ఆ ప్రయోగం అనేది మీ ముందు నేను చేయబోతున్నాను. వాళ్ళు యాక్చువల్లీ ఏం చెప్పారంటే బర్నర్స్ అన్నీ మునిగిపోయేలాగా హార్పిక్ వేయమన్నారు. బట్ సీరియస్లీ అంత కాస్ట్లీ హార్పిక్ తీసుకెళ్ళి బాత్రూమ్ క్లీనింగ్ కంటే బర్నర్స్ క్లీనింగ్కే ఎక్కువ వాడేస్తున్నానేమో అనిపించింది అనమాట. కాబట్టి కాస్త పిసినార్తనం చూపించాను దీనిపైన. అలా వేసేసాను అనమాట. క్లీన్ అవుతాయి లేకపోతే లేదు. కాబట్టి నేనైతే అంతకంటే ఎక్కువ ఎఫర్ట్ చేయదలుచుకోలేదనమాట. సో వీటిని అలా పక్కన పెట్టేసి ఈ గ్యాస్ స్టవ్ క్లీనింగ్ అయిపోయిన తర్వాత అది 10 నిమిషాలైనా 30 minutes అయినా ఆ తర్వాత క్లీన్ చేద్దాం. నేను మామూలు వింబారే వాడతానండి ఇక్కడ కూడా. సో స్క్రబ్బర్ కూడా ఏంటంటే కొత్త స్క్రబ్బర్ వాడకండి, గ్యాస్ స్టవ్ కాబట్టి ఈ గ్లాస్ ఉంటుంది కాబట్టి అది స్క్రాచెస్ పడే అవకాశం ఉంది. చూసారా, మీతో మాటల్లో పడిపోయి నేను స్క్రబ్బర్కి సోప్ ఎక్కువ రాసేసాను. కాబట్టి ఆ స్క్రబ్బర్ కూడా వాటర్తో కడిగేసి నీట్గా, అసలు నురగ కొంచెం ఉండేలాగా అనమాట. స్క్రబ్బరు మరీ నీళ్ళుగా ఉండకూడదు, డ్రైగా అయిపోవాలన్నమాట. ఎందుకంటే మన కాన్సెప్టే అది కదా, వాటర్ అంతా తగలకుండా నీట్గా క్లీన్ చేసుకోవడం. సో ఈ బర్నర్స్ అన్నీ కూడా ఇట్లాగే క్లీన్ చేస్తున్నాను అనమాట. యాక్చువల్లీ ఆ బర్నర్స్ లోపలికి వాటర్ పోకూడదు, కాబట్టి మీరు గిన్నె లేదా ఏదైనా మూతలు కానీ అడ్డు పెట్టుకోండి. నేను వాటర్ ఎక్కువ వాడను కాబట్టి ఇలా పెడుతున్నాను అనమాట. ఈ గ్యాస్ స్టవ్ క్లీనింగ్ గురించి మీకు తెలుసో లేదో నాకు తెలియదు. నేను తెలుసుకున్న విషయాలు ఏంటంటే, ఈ గ్లాస్ ఎవరైతే వాడుతున్నారో, అంటే ఈ టైప్ ఆఫ్ గ్యాస్ స్టవ్ ఎవరు వాడుతున్నారో వాళ్ళు ఏం చేస్తారంటే, వేడిగా ఉన్నప్పుడే మనం చల్లనీళ్ళు పెట్టి తుడిచేస్తే గ్లాస్ బ్రేక్ అవుతుందంట కొన్ని రోజులకి. కాబట్టి పూర్తిగా నార్మల్ టెంపరేచర్కి వచ్చిన తర్వాత మాత్రమే మనం వాటర్ పోయడం కానీ ఏవైనా చేయాలి. ఎక్కువగా కుక్కర్ పొంగడాలు, పాలు పొంగడాలు ఇలాంటివి కూడా జరగకూడదట. నేను మాటల్లో పడి మర్చిపోతూ ఉంటాను, మీరైతే గమనిస్తూ ఉండండి. ఇప్పుడు నేను తుడిచేది ఏంటంటే తడి క్లాత్తో తుడిచేస్తున్నాను. కాస్త తడిగా ఉందంతే క్లాత్. ఈ నురగంతా తుడిచిన తర్వాత మళ్ళీ దీన్ని ట్యాప్ కింద పెట్టేసి నీట్గా మళ్ళీ ఒకసారి నురగంతా పోయేంత వరకు ఆ క్లాత్ని పిండి మళ్ళీ తుడుస్తాను అనమాట. అంటే అప్పుడు కొంచెం ఇంత పిండేయకుండా కొంచెం వాటర్ ఉండేలాగా చూసుకుంటాను నేను. సో ఇలా నీట్గా క్లీన్ చేసుకుంటే సరిపోతుందండి. చాలామందికి డౌట్ వస్తూ ఉంటుందన్నమాట, ఇలా క్లీన్ చేసినంత మాత్రాన నురుగు పోతుందా అని. నేను తీసుకున్నది చాలా తక్కువ వింబారు, ఖచ్చితంగా పోతుంది. అసలు ఆ డస్ట్ పార్టికల్స్ కానీ ఇంకా సోపు స్మెల్ కానీ అసలు ఏమీ ఉండదన్నమాట. యాక్చువల్లీ ఇవాళ బర్నర్స్ ఖరాబ్ అయినంత ఏ రోజు ఖరాబ్ అవ్వలేదు. ఎందుకు ఖరాబ్ అవ్వలేదంటే, ఈరోజు సీమ వంకాయ రోటి పచ్చడి అని మీకు చూపించా కదా. సో అదన్నమాట సంగతి. ఈ విషయంలో మాత్రం పెద్ద డిజాస్టర్ జరిగిందండి. ఆ డిజాస్టర్ గురించి మాట్లాడుకుంటూ ఉంటే నేను కిచెన్ క్లీనింగ్ గురించి చూపిలేను. మీరైతే ఒక లుక్ ఇట్టేసి చెవు మాత్రం నా వైపు పడేయండి.
అది ఆ డిజాస్టర్ ఏంటంటే, నేను యాక్చువల్లీ నిన్న సీమ వంకాయ పచ్చడి చేసి ఇవాళ ఏం చేశానంటే 1:30కి మీకు ఇంట్రడక్షన్ ఇచ్చానమాట. సీమ వంకాయ పచ్చడి అద్దరిపోతుంది, సూపర్ ఉంటుందని చెప్పి లెట్స్ గెట్ ఇన్ టు ద వీడియో అని వీడియో చూడగానే అసలు ఒక్క వీడియో కూడా లేదు, సీమ వంకాయ పచ్చడే కనపడకుండా అయిపోయింది. ఏంటి ఏమైంది ఇలాగా అని ఆలోచిస్తే మా వారు మహానుభావుడు ఈమెయిల్స్ రావట్లేదని చెప్పేసి స్టోరేజ్ ఎక్కువ అయిపోయిందని ఉన్న వీడియోస్ అన్ని డిలీట్ చేసేసారు. వెనకాల ఐగిరి నందిని సాంగ్ ప్లే అవుతుందండి. నాకు ఎంత కోపం వచ్చిందంటే, కానీ ఆ కోపంలో కూడా కొంచెం లాజిక్ పెట్టి ఆలోచిస్తే మళ్ళీ నేను మీకు వీడియో పోస్ట్ చేయాలంటే సీమ వంకాయ పచ్చడి మళ్ళీ చేయాలంటే ఏం చేయాలి, అదే సెల్లుతో మళ్ళీ నేను ప్లే చేయాలి. కాబట్టి ఇంకా ఏమీ అనుకోకుండా సైలెంట్గా మళ్ళీ ఫోన్ తీసుకుని మళ్ళీ సీమ వంకాయ పచ్చడి చేసి మళ్ళీ పోస్ట్ చేశాను. అందుకే ఇవాళ మీకు వీడియో 3 గంటలకు వచ్చేసింది అనమాట. ఆ కెమెరా మనకు అవసరం అని చెప్పేసి నేను అలా చేశాను, కానీ లేకపోతే కత్త వేరు ఉండేది. ఈ కత్త వేరు ఉండడం, నా జుట్ట బాగుంది అండం అనేది ఈ మధ్యకాలంలో మా ఇంట్లో అలవాటు అయిపోయింది అనమాట. ఎందుకంటే ఒక 3 కోతలు కూర్చున్నట్టుగా మధ్యలో మొబైల్ పెట్టేసి మేమందరం బిగ్ బాస్ చూస్తూ ఉంటాం అనమాట. ఇక్కడ ఏంటంటే ఇది పొడి క్లాత్ అనమాట. అంటే ఒకటే టీషర్టు ఫ్రంట్ భాగం బ్యాక్ భాగం ఇలా పెట్టేసాను అనమాట, ఒకటి తడిది ఒకటి పొడిది. సో మొత్తం అంతా క్లీన్ అయిపోయిన తర్వాత ఈ పొడి దాంతో నీట్గా తుడిచేసుకోవాలి. ఇలా తుడిచిన తర్వాత గ్యాస్ మొత్తం క్లీన్ అయిపోతుందా? అయిపోదు. ఎందుకు అయిపోదంటే ఎంతో కొంత సారకలు, మేమంటే సారకలు అంటాం అనమాట. ఆ గ్లాస్ పైన మనం తుడిచిన అచ్చులు అనేటివి ఉంటాయన్నమాట. ఇంత కష్టపడి క్లీన్ చేస్తే మళ్ళీ అచ్చులు ఉంటాయా అని టెన్షన్ పడకండి. టెన్షన్ ఎందుకు, దండగా మన దగ్గర కాలిన్ ఉండగా. సో ఆ కాలిన్ అనేది ఏంటంటే మనం గ్లాస్ డోర్లు క్లీన్ చేసుకోవడానికి తెచ్చాను నేను. ఇది కూడా గ్లాసే కదా, ఆ పనిలో పని. మన వాడకం ఇలాగే ఉంటుందండి. ఒక్క వస్తువు తీసుకొస్తే మామూలుగా వాడం దాన్ని, అన్నిటికీ అన్ని రకాలుగా వాడతాం అనమాట హౌస్ వైఫ్స్. కాస్త అలా చిలకరించి కాలిన్ని దాన్ని పొడిగొడతో నీట్గా తుడుస్తున్నాను అనమాట. ఇప్పుడు నల్లగా నిగనిగలాడిపోతుంది అనమాట మన గ్యాస్ స్టవ్. టడైంగ్ అన్ని సేఫ్టీ థింగ్స్తో బర్నర్ క్లీనింగ్ ఇప్పుడు చూపిస్తాను అనమాట. మరి సేఫ్టీ థింగ్స్ ఎందుకంటే వేసింది హార్పిక్ కదా, హార్పిక్ అంటే మండుతుంది కదా, కాబట్టి మండకుండా ఇంట్లో అవైలబుల్లో ఉన్నవి గ్లౌజులు తొడుక్కుని ఇలా పాత బ్రష్ తీసుకుని తోముతున్నాను. యాక్చువల్లీ ఇది పాత బ్రష్ కాదు, ఎవరో ఇంటికి వచ్చిన అతిథులు వాడడం వల్ల మళ్ళీ వాళ్ళే వచ్చేదాకా బ్రష్ పెట్టడం ఎందుకని ఇలా వాడుతున్నాను అనమాట. యాక్చువల్లీ సగం బర్నర్స్ నేను రుద్దక ముందే క్లీన్ అయిపోయాయి. మిగతా సగం ఏంటంటే మనం పిసినార్తనం చూపించా కదా హార్పిక్ వేయడంలో, కాబట్టి ఆ పిసినార్తనం మూలంగా ఆ సగం మిగిలిపోయాయి. ఆ సగం కూడా ఎలాగైనా క్లీన్ చేద్దామని పట్టు పట్టాను, బట్ అది నా పట్టు పట్టేసింది అనమాట. యాక్చువల్లీ నేను ఈ కిచెన్లో ఏంటంటే నైట్ తిన్న వెంటనే బాగా బరువు అనిపిస్తుంది అన్నమాట మనకు అంట్లు తోవడం. నేను అందుకే పాల గిన్నెతో సహా పాలు కూడా మధ్యాహ్నమే తోడేసేసి గిన్నెలన్నీ మధ్యాహ్నమే కడిగేస్తాను అనమాట, పెద్దవి ఏమైనా ఉంటే. ఇంకా చిన్నవి అంటే ఎలాగో నైట్ నేను రోటే చేస్తాను కాబట్టి మహా అంటే పెన్న ఉంటుంది, లేదా కాస్త అన్నం చేసుకున్నది ఏదైనా ఉంటుంది. ఆ పాత్రలు 2 ఒక రొట్టె లాస్ట్ రొట్టె కాలేలోగా క్లీన్ చేసుకుని మిగతా కూడా ఇంకా తిన్న తర్వాత బాగా బరువు అయిపోతుంది కదా, మిగతావి కూడా ఏం చేస్తానంటే ఆ పైన కర్టెన్స్ దగ్గర, అంటే దీనిపైన కొంచెం కిటికీ ఉందన్నమాట, ఆ కిటికీ పక్కన పైన ఒక ఫోన్ పెట్టేసి బిగ్ బాస్ చూసుకుంటూ దాన్ని ఇయర్ ఫోన్స్లో వినుకుంటూ నీట్గా క్లీన్ చేస్తానన్నమాట. ఇంతకీ బిగ్ బాస్లో మీకు ఎవరు సపోర్ట్ చేస్తున్నారు, మీరు ఎవరికి సపోర్ట్ చేస్తున్నారు నేను చెప్దాం అనుకున్నాను, కానీ మరీ నా అభిప్రాయాన్ని మీ మీద రుద్దేసినట్టు ఉంటుందేమో అని చెప్పేసి చెప్పట్లేదు అనమాట. సో ఈ మధ్య అందుకే మా ఇంట్లో కత్తలు వేరుకుంటున్నాయి, పైగా జుట్టాలు బాగుంటున్నాయి అనమాట. సో అది సంగతి. మీకు ఏదైనా ఈ కిచెన్ క్లీనింగ్ టిప్స్ అనేవి పనికొస్తున్నాయి అనుకుంటున్నాను. చూసారా ఇలా అయిందనమాట. పర్లేదండి, బాగానే రిజల్ట్ అనిపించింది, నాకైతే మంచిగానే అనిపిస్తుంది. ఈ మాత్రం కూడా ఎంత వరకైనా క్లీన్ అవ్వవు. హార్పిక్ మీరు సంతోషంగా వాడేసుకోవచ్చు అనమాట, ఎందుకంటే నిరభ్యంతరంగా వాడుకోవచ్చు. ఇంత క్లీన్ ఎవరు చేస్తారు చెప్పండి? 1 గంట 2 గంటలైనా సరే దీన్ని మనం ఇంత నీట్గా అయితే ఎప్పటికీ చేసుకోలేం. అదన్నమాట సంగతి. యాక్చువల్లీ పని కంటే మాటలు ఎక్కువ చెప్పేసినట్టున్నాను కదా, మరి ఏం చేయమంటారు? 10:30 అయిపోయింది, నాకు అసలు నిద్ర వచ్చేస్తుంది. కాబట్టి ఏదో ఊసిపోని కబుర్లు అలాగా చెప్పేస్తూ ఉన్నాను. బిగ్ బాస్ అని, కిచెన్ క్లీనింగ్ అని, ఏమిటో జరిగిపోతున్నాయి అన్నమాట. సో మొత్తానికి 2 బర్నర్లు క్లీన్ అయిపోయిన తర్వాత వీటి అందం ఎప్పుడు పెరిగిందో చూసారా? దాని పక్కన నల్ల బర్నర్లు పెట్టారు చూసారా? అప్పుడు పెరిగింది. కనిపిస్తున్నాయా మీకు? అంత నల్లగా ఉన్నవి ఇలా అయిపోయాయి అన్నమాట. ఇంకాస్త హార్పిక్ పడుంటే బాగుండేదేమో అని నా ఫీలింగ్. సో మీకైతే నా కబుర్లు కాలక్షేపాలు నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో ఎలా ఉందో నాకు కామెంట్ ద్వారా తెలియజేయండి. ఐఎమ్ వెయిటింగ్. ఓకే, ఇప్పటికే లేట్ అయిపోయింది కాబట్టి గుడ్ నైట్, గుడ్ ఆఫ్టర్నూన్ కదా. ఓకే, బాయ్. థ్యాంక్స్ ఫర్ వాచింగ్. డోంట్ ఫర్గెట్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్.